우와. 축하합니다. 빰빰빰빰. 꽃 썼어? 진짜 예쁘다. 진짜 예뻐? 응. 고마워. 와. 나 이거 찍는데 그렇게. 와. 맛있어? 꽃 너무 예쁘다. 이거 팔아도 돼? 축하합니다. 축하합니다. 당신의 생일을 축하합니다. 좋았을 텐데. 그리고 네, 감사합니다. 이게 백합이라고 해줬나? 대합? 맛 세구만. 짠! 아래쪽에 전복 준비해드렸습니다. 아래쪽 녹차 소금은 전복 찍어주시면. 실력으로 찍어볼까? 근데 물이 아니었어. 그치, 무가 엄청 상큼해. 나 엄마가 삼치구이 되게 많이 해줬었거든. 엄청 좋아했었어. 삼치구이에 깍두기. 나 오빠는 대학생 때 삼치구이 안주로 소주에 같은 생선 다른 추억. 앞에 생선구이집이 있었어. 나 맥주를 다 먹었었나? 가져가는 아까 저기는 좋았고 저거는 아니. 이거 봐봐. 직접 만들어 먹는 게. 마지막 스시 준비해드렸는데요. 왼쪽부터 핫꿈치, 살짝 구운 도로, 계란, 장어 준비해드렸습니다. 맛있게 드세요. 감사합니다. 미쳤어. 쟤는 왠지 비릴 것 같아서 나 이거 응. 롤케이크인 줄 알고 케이크? 롤케이크? 이러고 있었는데 그래서 웃은 거구나. 근데 롤케이크 같다. 진짜 롤케이크인 줄 알고 맛이 크림이 되게 보슬. 수아즈시 케이크장. 역시 여기는 밤에 와야 예뻐. 따라란.